편하게 여러 번 들으며 사자성어, 고사성어를 익혀보세요. 자가당착 스스로 자, 집가, 칠당, 푸틀착 스스로 부딪히기도 하고 붓기도 한다. 말이나 행동이 앞뒤가 맞지 않고 모순되다. 자강불식 스스로 자, 힘쓸 강, 아니 불, 쉴식 스스로 힘쓰고 쉬지 않는다. 자신의 목표를 향해 끊임없이 노력한다. 자격지심 스스로 자, 부딪힐 격, 어조사지, 마음심 스스로 부딪히는 마음 자신이 한 일을 스스로 미흡하게 여기는 마음 자승자박 스스로 자 줄승 스스로 자 묶을 박 자신이 만든 줄로 자신을 옳아 묶다. 자신의 말과 행동으로 스스로 곤란하게 되다. 자업자득 스스로 자 업업 스스로 자 얻을득 자신이 저지른 업을 자신이 받는다. 자기가 저지른 일의 결과를 스스로 돌려받다. 자중질환 스스로 자 가운데 중 갈지 어지러울란 자기 편 가운데의 혼란 같은 편 안에서 일어나는 싸움 자포자기 스스로 자 사나울포 스스로 자 버릴끼 스스로 포기하고 자기를 버린다. 절망에 빠져 스스로를 내버리고 돌보지 않다. 자화자찬 스스로 자 그림화 스스로 자 기를 찬 자기 그림을 스스로 기린다. 자기가 한 일에 대해 스스로 칭찬한다. 작심삼일 질작 마음심 석삼날일 굳게 먹은 마음이 삼일을 가지 못한다. 마음을 다잡음이 사흘을 지나지 못한다. 장삼이사 배풀장 석삼 오야디 넉사 장씨의 셋째 아들과 이씨의 넷째 아들 특별하지 않은 이름이나 신분의 평범한 사람들 장유유서 긴장 어릴육 이슬유 차례서 어른과 어린이 사이에는 지켜야 할 차례와 순서가 있다. 적반하장 도둑적 도리킬반 멜하 지팡이장 도둑이 도리어 멜을 든다. 잘못한 사람이 도리어 잘못 없는 사람을 나무란다. 적자생존 알맞을 적 놈자 살생 이슬존 적응한 자가 살아남는다. 환경에 적응하는 것만 살아남고 그렇지 못한 것은 도태되는 현상. 적재적소 알맞을 적 제목재 알맞을 적 바소 알맞은 제목을 적절한 곳에 쓴다. 마땅한 인재를 그의 적절한 지위에 등용한다. 적토성산 싸울 적 흑토 이룰성 매산 흙을 쌓아 산을 이룬다. 작거나 적은 것도 쌓이면 크거나 많아진다. 전광석화 번개전 빛광 돌석 불화 번개나 부시돌에 번쩍이는 빛 매우 짧은 시간이나 매우 재빠른 동작 전대미문 앞전 시대대 아님 들을 문 이전시대에 들어보지 못하다. 전례가 없는 매우 놀랍거나 획기적인 일 전전긍긍 두려워할 전 두려워할 전 떨리 긍 떨리 긍 몹시 두려워하여 벌벌 떨며 조심하더라. 전하이복 구를 전 재앙화 활립 폭폭 화가 바뀌어 오히려 복이 된다. 좋지 않은 일이 계기가 되어 오히려 좋은 일이 생긴다. 절차 탁마 끈을 쩔 갈차 쫄 탁 갈마 끊고 갈고 쪼고 갈다. 옥도를 갈고 닦듯 항문과 덕행을 갈고 닦다. 점잇가경 점진할 점 들잎 아름다울가 지경경 점점 아름다운 경지에 이른다. 갈수록 점점 더 좋거나 재미있게 전개되다. 절치부심 끈을 쩔 이치 썩을 부 마음심 이를 갈며 마음을 썩이다. 몹시 분하여 이를 갈며 속을 썩이다. 정저지와 우물정 밑저 어조사지 개구리와 우물안의 개구리 세상 물정에 어둡고 시야가 좁다. 조력 조력목에 아침조 명령령 저물목 고칠게 아침에 내린 명령을 저녁에 고친다. 결정 등을 자꾸 바꿔 갈피를 잡기 어렵다. 조삼모사 아침조 석삼 저물모 넉사 아침에 세 개 저녁에 네 개 자기의 이익을 위해 간사한 꾀로 속여 희롱한다. 조족지열 세조 발족 어조사지 피혈 세발의 피 극히 적은 양이나 아주 작은 것 종두득두 심을종 콩두 어둘득 콩두 콩 심은데 콩이 난다. 원인에 따라 그에 상응하는 결과가 나타난다. 좌고우면 왼좌 돌아볼꼬 오른후 견눈질 알면 왼쪽을 돌아보고 오른쪽을 견눈질 하다. 이리저리 눈치 보며 결정하지 못하고 망설이다. 좌불안석 앉을 좌 아니 불 편안할 안 자리석 앉은 자리가 편안하지 않다. 불안하거나 걱정스러워 안절부절못하다. 좌정관천 좌정관천 앉을 좌 우물정 볼관 하늘천 우물속에 앉아 하늘을 쳐다본다. 식견이 매우 좁고 세상 물정을 모른다. 주객전도 주인주 손객 넘어질 전 거꾸로 도 주인과 손의 처지가 거꾸로 뒤바뀌다. 주된 것과 부수적인 것의 순서가 뒤바뀌다. 주경야독 낮주 밭갈경 밤야 일글독 낮에는 밭을 갈고 밤에는 글을 읽는다. 바쁘고 힘든 중에도 부지런히 공부에 힘쓴다. 주경야독 주마가편 달릴주 말마 더할가 채찍편 달리는 말에 채찍질을 더한다. 뭔가 잘하는 사람을 더욱 잘하게 격려한다. 주마간산 달릴주 말마 볼관 매산 말을 타고 달리며 산을 본다. 자세히 살피지 않고 겉만 대충 보고 지나간다. 중마고우 대나무죽 말마 옛고 버두 대나무 말을 타고 놀던 옛 친구 어릴 때부터 같이 놀며 자란 친한 번 중과 부적 중과 부적 무리 중 적을 과 아닐 부 대적할 적 무리가 적으면 대적할 수 없다. 적은 수로는 많은 수에 맞서지 못한다. 중구 중구 난방 무리 중 입구 어려울란 막을 방 여러 사람의 입을 막기 어렵다. 일일이 막기 어렵게 사방에서 마구 짓거린다. 중언부언 거듭할 중 말씀언 다시 부 말씀언 말을 거듭하고 다시한다. 이미 한 말을 자꾸 되풀이하다. 지란지교 지초지 난초란 어조사지 사길교 지초와 난초의 사김 벗사이의 맑고도 높은 사김 지록이마 가리킬지 사슴록 할위 말마 사슴을 가리켜 말이라고 한다. 윗사람을 농락해 권세를 마음대로 휘두른다. 지리멸렬 가를짓 떼놓을림 멸망할 멸 찌질렬 이리저리 흩어지고 찢겨 갈피를 찾는다. 잡지 못하다. 일이나 생각 등이 이리저리 흩어져 갈피를 잡기 어려운 상황. 진태양난 나아갈 진 물러날 태 두양 어려울난 앞으로 나아가기도 뒤로 물러서기도 어렵다. 이러지도 저러지도 못하는 매우 곤란한 상태.